Hon bil weekend hon in campaign of vegan chibai tuni ai holim pidiu hile I kam sunga self research scholar it is india pu el pausual lian amin tomin suan kang lenga chi ahi tuni ai holim ding topic hile know your identity sia tuni so anon te tel khai jagna to ki pau to kon gen hi ki pau me I kam sunga identity thelo nau bang bang hiya tom chik kan highlight ya katapa apian ina sa pau phole phole ding tung tang ka kinial nawa sa keji thum ane ding om ke ya sam mina de jeona ile ke amin chu thang ding lian ding hi chin suan thang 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 ding lian ding imin te wi a chiang na sap min israel min hebrai min adim suk fair fur maya mo wai ke lo ifeng te wi a chan zion street mo kanan veng ai ke le bible min hoi pp Bethlehem Jesu pian na bang mo Bethlehem chi khong geography ia chiang na hugadam ding khuk matadam ding pen hugadam na ki khek saga lamka I chi pen churchanpur ki khek saga yai te kha ia chiang na identity nei lo te hi u yam mo I lop chiang na western court is lai le christian ma madan ki ngai khawa ai ke le I mo khak che na fai te ton dan dowry system le van tam thei pen I ki pok sakte kho I che na amy de pian le khan na mu mal identity hi na tak tak nei lo hi diam chi bang lo tho hoi tho ya tu lai de de bang korea te serial en te bang ai ke le footballer te min khong bang banga he tung ta nga I identity bang chem pit di hi mi nam khat hi le identity ke chibanga ya ki pa me na tu nim identity gen the ding a hun ho inga ban ki pa ko a no your identity kami hi ina ka the ding a hi mi hi la a lai sang thawi nang ma na ki in bangin nai ni veng te I tin a poi mo ma sa mo he dong zoi na tu nim I identity imi hi ina ke kwa ka ya kwa ka le ke kwa kang thei lo mo I chi te khong I nam pai dan ala wai mo hi tung zoi na tu nin no your identity chi tung ta ke na di na mu the zat the I hin pi ga sa tam pia ma for example ina sakolina lo pa ne a bong in jong an ne a sial in jong an ne a lo in jong an ne a sa in jong an ne a hite om mul khatom om kho mi tale eve ke lam kho mi tale banga poimo pen a lo pan ne chia chia thina pen hua bong pen sial a hi hua loi pen sakola hi kichi thelo anne chiat chiat hile jong amao a hi na mun chiat chiat ta anom bangina tunin eite jong tung pasiani na nam khat dingina sisan khatina gam khatina tat dan ton dan pu pa dan hin dan nam dang tia pathil ei ma ma de ka pasianong piak ikem bit ding izu ideng a hong piak zui the na dingina tunin salu na ki kum dinga he adinga bangai chi tak cha na flex for example na example la na gen ta le hang national nam khate hi union united state of america state tam ti ki gom pho mi united state of america che bagra ai jong gam sagi gyat kwa som som la khat state som la khat a omi hi a bangladesh myanmar india hi tengi kom khon state som la khat pha united state of jolen si a tengi na culture custom identity ki bang me kho me hi hi mo ate na khen to amum lo na I the na dingin banga chi tak chi na national animal zong taleng sial mithun kichi ma e emblem wa mithun logo hichini logo a
มิถุนิกอยานัมเบอร์ตัวดาปากระพัวตุงจินเอ๋หลเลยมังดาปากระพัวกิจิวะพัวจังเข้มเปรติงเสียจังเข้มเปรติงอินกวนขัดเตหิวไอ้ต่างเละเดินอะไรบางอย่างนะเนชั่นแนลแอนิมอลอะไรอย่างนะเสียลมิถุนิตาเละวะพัวฮอนบีริจิฮิเนชั่นแนลบาร์ฮิตาเละnational tree เรียงนะ banyan tree บุ้งชิงมั้งฮิตาเล่อันนั้นอะไรกันนะ national flower กินเองนะสีรอยลิลี่กินเองฮีฮอลล์โรสเสียตัวสีรอยลิลี่นะจีเป็นข้าบังจิตาสีรอยลิลี่ไอ้ที่บอก extinct กัมขวิลพุ่มพิมุนตั้งอาอมโลอุครูลกัมชาวอมอุครูลยาไอ้เกลี่ยมาวกัมยาตัวแล้วก็อมเป็นไอ้ national flower นั่นชิมก็ยัยเจค่ะบังอาณาปันสันฮิตก็ effect เกี่ยงไงยามองกาลงามเล่อป้าอินะเชียลนี่ต่างอินะเชียลกี่ผีก็ต้องกี่จินจินอีปุยป้าเที่ยวนี่มั้งเชียลกี่ลีเน่เชียลกี่ผีกี่จินจินหัวเป็นถ้าขัดเลยว่ากาลงามเล่อป้ากี่กาลาป้าน่ะปังยินกินหอลิงเจ็บไหมหอลิงตัวหอตักเจียกันละตักเลยวะหอลิงน่ะเสียกองกิจเลยไอ้อามาคอมป้าน่ะลุดอุดเลยวะตักเลยวะจุดมุ่งสุดกินสิงบุรุษกินปากลิงเนี่ยเจ็บไหมมองการงามแต่ต่างตัวการงามเนี่ยปากแก่กาละอินป้าองลุดเลยวะฮีอาจีเลยนั่นไว้โน่นั่นไว้โน่ป้านั่นไว้โน่อาจีอันไว้ปากสวกนักเห็นนักเห็นอินังสุยอาจีอาจีเลยอาเก็บยาสุ่ยเลยสง่ายองเล่เชียร์กี่ผีเชียร์กี่ในอาปฏิณะสง่ายมั้งเฮองไปเห็นนะว่าสิงบุลาปฏิณะสิงบุลปากาเก็บปฏิณะสิรอยลีเลียงอมินเดินอะไรกันไปนะกำเดงอาสวรรค์เลยต้องเป่าเทมองเลยว่าอมุนว่าโลเคชั่นอันเซ็ปนาอะเพลสไอเฮ้ยมันไอ้อะไรเนชั่นแนลฟลาวเวอร์สวากันมั้งgalgam nagate laga bom kha china ya le wa ya galgam kha story te kha ya identity kha lai boy simwa who is akbar bang kuma piang bible simwa jerusalem tung tang thu ei geography sang na pin thei jawa ei khang thu la isim som tak tak chang na british de on a record sak bana mu dinga tam ma ma kya bang te folklore bang te myth mythology mo bangte folk tales yai galngam kha atak taka piang ya om tak pi ya galngam galngam om tak pi le ko kholama le ki gena galngamin atapa ma na chi uma wa asam gabal ki gena ya ya le ki gena koi tak pe namunom yai factual ya ke le bangchi ya identity som khian ading ai history bangchi le ding ta phu pai mo hi galngam kichi อันอมลอหิเลงางามขังกิจอมลอดิงมออันเสบนากิจหิเลดินันไลเกนบังนะ north south east west อะนะเสบนามหิเซ็นเตอร์จงอมหิอำเภอหาคุณนะนุงเลนเตลุงทูเตบวกเตมอมรังเตอีเจียวหัวกิเอเรียกะกาละขังลีนะตอยเจียวมอนุงเลนเตตัวนนกังตังนนเกนเตขบังอาสิเลเทโลตมัตตมัยตุลัยขังทักเตนบังเฮียวคอลมอหวยเอคลิฟกิจคลิฟกิจินะว่าเป็นวันจัดที่อินเปียนนะฮิโลมอนี่ต่างไงปุ๋ยป้าเทนะเกฟนัจุนมิหิงสว่างห้องมาเปียงฮีกิจินเอ็นเป็นมิหิงเปียงฮิโลวินะคลิฟฮูลาเปียงกิจินะหังเปียนเฮียนนะจีนะสอดถึงกันไหมเนี่ยมออันมิหิงว่าเปียงฮินอนุสุงว่าเปียงฮินไอ้เกล่ะชิงห้องสว่างเปียงฮีจีจะเล่าวินหังเปียนเฮียนนะฮีจินก่อยนี่นะมอฮิตอะไรเดินนันกวยซันบอลนะบางไอจิตตักเจียงนะfolklore mi hing ma ma icha gina ama malang khang sing bung khang ai bung khang malang khang lung le khang kichi khola na to yu mo hin malang khang kichi malang khang kichi icha gina within a second within a minute a uto na bo the ama power ni moi imi ma sate ga ngam tang thu esa na na ken kia hi kachi le dik na ga ten ko ai chi asama ten chi aruna chala ten chi kachin ten chi chin ste da ten chi fala ma hu wa ten chi mi jau ten chi te vek mo la rom chi ga ma mo tri pura ten te hu wa megalia ten ten te
นเวกอีขังไงนะกว่าแบบกี่ปีเที่ยวกว่าอีจีเลยเอียเวกนัวอีจีตัวนั้นไปตัวไอ้ยังน้ำดังเต้นนะฮินดูเต้นเนลโลมุสลิมเต้นเนลโลจูดาเต้นเนลโลบังเต้นเนลโลกว่ามันเนลโลเอียฮิมันนะตัวมันลังขังอามามันลังตะกะอู้ตุนัดตุงเทียนาเซมินอาเซบนาวอิมูเทียดี evidence ออกมาอีมันนะอามาเกมันนะอีขังกิสุยเทียหินมูดีมูดีงอมเล่าหินเลยงานงามงานงามจีนะเย็นเย็นตะเลียนมูดีงอมเกลี่ยขังเบย์มั้งว่ามัน evidence ยัยขังทุสุดนะยัยติดันข้าอีบางหุ่นบางไทม์ไลน์นะยัยเยซูเปียนคิดยาเปียนมาเฮียบีซีหุ่นไล่ยาเอดีหุ่นไล่อักิสุดเทียไทมิงอีขังกิจิฮีเนี่ยขัดจินตะเลียนฮูลขังจีมน้อยขังอาเก็บปฏินะมีหิงขังจีนี่มั้งการจัดการต้องขังไปว่าปฏินะอามาอุตเตียงขังเตียงไปตัววินาอามาอุตตังทุ่ยเลย14ให้กันเยอะนะ1452ฟิตเอดีคุมสังขัดจัลีเละจังอาสมงาเกี่ยกลางต่างปีเดียนะจะกุกเพียร์เกี่ยกลางฮิกิวิ่งนะอามาฮิอากิโกเอเวอาหางินะอากำตันนะข้อมลูกอากำตังเทโรมีอมลูกอากำตังเทโรมั้งตัวขัดไปอิมาสักินะ1000สามขัดจัลีสมสกิเลลีก็มีนะปองกุมพิฮานินะวู้อาสมตันนะตายหิจิมะอันนี้กิเทียต่างว่าคิดนู่นนะเอาตัวนักเชียงตุงเทีว่าใจนะไอตุนเทนะเดียนะผู้สมกรรมลานะเกนตัวมันล้างขังอันนักเหี้ยมะขังอิจิเชียงนะมุเทเลวขังเกยมีหินก็เหี้ยกะขังกะตังทูอิจิเป็นกะขังทูจินาไม่เลยมะหัวบังอะมาเตวันจัตุอีวันจัตุอามาเตต่างทุยซุยเลยอามาเตเก็บตะนะไอหังทุกิซุยเฮียไอหังทุซุยนั่นดิอามาเอาไว้เทลงมั้งว่ามันนะอามากุมเจริญสังกัดจะลีเลจังอาสอบมากิกาต่างปียินดีนะเว้ยไอเลยไอหังทุไอไอเดนติตี้อีสันสมตักจักสกอลาร์เตสกอลาร์โลเตเลยอุปเตเตเลยยูนิฟอร์มิตี้กิบัดเทนานเอวิอาไอคอนฟลิกต์ออฟไอเดียบังอาขังทุสุดกิจเป็นอาสุดดันเตะเช็ดดุงจุยตัวมันเฟกเดียยูนิฟอร์มิตี้อมเทียไอ้ขังทุสุดมีแต่กับกิบังเตะเตะดิจิอมเทียกิบังจีอมเทโลอามีองกิบัตนัมเบอร์วันอ่ะมั้งฮิเป็นอะไรเป็นองกิบัตไงเป็นอินจุหลายเกลเทไงมั้งไอ้ฮีเลเกนดันตัวมันตัวไม่เกนตาจงเงินนะฮิเป็นละมาฮินฮิด่าป้าฮินไอ้เกลเลฮิมุนีทางซ้ายฮิฮิดอยกุ้งปุยจีมั้งว่าอีเกนุมินตัวมันตัวมันเกนเล่นอากำตักนับอีเกนเล่อามาตั้งทุยเกนเล่เกนตันตัวมันตัวมันเกนตาส่งเงินนะอาอมนักเล่ว่าอีกิตาเนี่ยมันนี่นะฮิสุเอฟเวนซ์ฮิการ์นาหอยจออมนอลเอาไว้ฮิอารีเฟรนซ์ไหมใช่ไหมเรฟเฟรนซ์หอยตะกันเนี่ยน้ำมันขังตัวเดี๋ยนะเกนกาลงามเตี้ยหุ่นไหลข้ามันล้างขังนะจีฮะบังมันล้างขังมันล้างจีจักกันอะกังจีไหนไปมั้งตัวลายนะอเมริกาตนะฟอร์นทุกทุกทุกฮัลโหลตรงนั้นไปมั้งเฮ้ยบางอันมันดอยทูไอ้ป้าปูที่เสียงตันนี่ต้องดอยทูนะเที่ยวมั้งแต่เที่ยวนะฟูจิวเลยดอยเตี้ยตอนนั้นเกี่ยวว่าจะก่อลายเตี้ยตัวมั้งอันนั้นเกี่ยวมันเช็คซาวน์ทุกไปเรียงด้านทุกคำกูว่าทุกจำดิหัวเกี่ยวดิจีบันเกนเที่ยวเลยมั้งเฮ้ยจีบังอันอามาตรงคอนเน็กซ์ตันดอยเตี้ยปัญหาคอนเน็กซ์ตันอันนั้นดิบังอ่ะไอ้ตัวฟอร์นดันนั่นอามาตรงเอาตัวนั้นมันผู้สามคนที่จิ๋วเลยไอ้ปู่เต้นอ่ะตัวอาคังเต้เป็นมิ่งที่เราซอยน่ะอัตโตอยู่อัตุจิไม่ได้ไหมอัตุอัตโตอัฟันจัตุจิไม่เนี่ยแกนี่แกก็เฮียเฮียก็ฟันจัตเป็นลายแกก็เป็นยังไงจิบังอ่ะอาคังเป็นฟันจัตุจิได้ไหมตัวท่านคังมันล้างคังของน้ำดังเต้นในเฮียเลยยัยก็ในแกนั่นกาลงามเต้เขามิ่งตักเละอีมิสติคอลบังอ่ะอมเทียนั่นแกนั่นบ้านในฮิสทรีมูดันไม่เห็นตักอาหินะให้หลายบุหอยตะกินกิเกลบานะหัวโดยเทตกรมกุกจิมะให้ปานตะกินนักเกลามออามาอุติสิลาวินะอาศิจงมอาศิลาวจงมสิลาวาโดยเทนะอามาวาเดียนลีดเดอร์ไว้หอมทิ้งอ่ะดีพาร์ตเมนต์นะอุปปีทิ้งอ่ะอันละกูอมินมอตัวนั้นนานต่อเทคง
เอ็กซ์ก้าเสียไปเลยอาศิลป์น้องอาหมาตั้งทุกอย่างยอมนอนหรอกอาหิเล่ปูงาเตี้ยๆของอาเสียไปเลยอาศิลป์น้องอาทุกอย่างยอมนอนหรอกปูเป็นลำเตี้ยของมั่งศิลป์น้องทวมนอนหรอกอาเหียตัวปูดอยกุ้งปูกาลงามดาป่าอีจิตเดียวอีโกลดอยอีคลิฟดอยแต่ละอันน่ารักเห็นอัตตุนีตั้งน้องอันอันนั้นตั้งเทหลายอาศิลป์คนกี่เทหรอกดอยสวกตั้งไหมจิไหมนี่โดยช่วงไม่จริงเด้อตัวไปโดยแต่นามารีดาเดลากุมาว่าได้เนี่ยเย้ตัวไหนคังทักเทอเอเคชันเนี่ยเช่นเอฮิสทรีล่ะริตินัสตอยตักตักดิสเลบัสอมโลเอตันชินล่ะกิเทย์มาอามาอโลกัมชินเนโปเลียนอับราฮัมลิงคอนเทคองเทียกิเทย์มั่วปัศยันทัวฮิจัลละอีปัศยันมาใส่ปูปาเต็นคริสเตียนรูปมาสอบังเบียวยาจีกิเทย์โลยัยค่ะยัยอิเดนติตี้เลยอีฮีนัตตักตักอุปังจีจอนเขียนเด้งนั่งในทรงทุกทวยบางนั่นจีจอนอะไรอ่ะอีฮีน่ะอิเดนติตี้น้อยอะไรอิเดนติตี้เดน่าอีเกนกำติงกำติงอีเกนสุดจะตาอันนี้แต่งเราเรานอนด่านี้นู้นเดน่าเราสาฮีน่ะให้กำเนปุใช่ไหมนี่หัวเราเปลี่ยนจิมหน่อยเปลี่ยนจิวหินอามุนแต่งสุกซาตายเลยต้องหอยจังจะคนกันจิมมั้งฮิตแต่งน่ะอิเดนติตี้ค่ะที่อีกกบุอีเนอโฮมหินไอเดนติตี้มีนี่ผัวเจ้าเงินนะอีมินตั้มเงินนะหังอันละกิสุงเงี้ยเงี้ยที่อีไอเดนติตี้ตาไอ้เกลเลอีโลกวนดันอีตุยบุมวมดันไม่ไม่จริงเลยมั้งอีไดเลนดันนะสัตว์อีไอเดนติตี้อันออกมาเป็นเลยมั้งจุนทักดันนะสัตว์ที่เชื่อฟังเงินนะไอเดนติตี้ที่อามังเทเลยอีเก็บสาวอมิน identity อิริชัสนาดีเงินนะอีบียักนาบังมั่วคริสเตียนอิสุอาโจว่าตุยบวงเห็นตัวไปเลี้ยงลำกาเซนเตนารีกิจยาเลยมั่วอามาอับียักนาเนโลอิโมเนอิโมจิอังกฤษเตนไอบียักนาฮิอะไรบียักเอจิอังกฤษก็จะเขียนเจนเลวมั่วฮินดูเตนจะเขียนเจนเลวอีปูอีปาเตนะเอหุยปีกว่าปีนุ้งกว่าหุ่ยพี่กว่าพี่กวนมุทเทลายกันหาวซาหาวซาอ่ะมูเหล่าพี่อันลุงใจประเสริฐอันนี้กี้จะสั่งไงอันหาวปีเทวแล้วมาประเสริฐหนุ่มสมต้องเบียกนากิจิดิเบียกนา religious เละกิถอยนาตัวมถอยอีจีเสียงนั้นเหล่ามันนับเสียสัตเสียขัดองตุงข้าอันเด็ดจะกิถอยตัวมันมินมั้งเบียกนากิจิตัวมินอีเบียกนาตักเลยสุมต้องเบียกนะมันไม่ใช่เบียกนะเจ็บต่อมาดีนะมั้งไอ้เละตัวไลน์คริสเตียนอีกจิตจังโคตรสุดซิลของอิตเตนจีบังมั้งไอ้เกล็ดคริสเตียนดานตั้มปีนี้วะยายเตียนเขาอีกัลเจอร์มันมังสักนะสาเหียอีหินาเต็งพวลมังเหียอิมินพวดานของไบเบิลมินของไอ้เกล็ดสาบเตมินของอีพวกวักวักไม่อีคัลเจอร์เป็นเอียฮีอะมีอะฮีเลวามอเอ็นคัลเจอร์คัสตอมน้ำขัดกำขัดจิขัดเดียงอาภัสยานองเสียมฮีอินว่าอีจัดเลวเป็นเฮียนาฮินมอมีอะอีเวดิลตูลตูลากรีดีมีอะลักอะเอียอินอลเซกิจิเป็นanti-christian christian hilaw na chris ang siam pasim mo na ya to pen an subai jwal taling to ana chi ai le i phat na la sak dan teu biagin soi sak dan teu i music teu la khan jong pula paton nan lowa a thu le a tune te la solfa western solfa hong lawa to ti tan pha lut suk lai di chi na ya banga amia la ding le pasian thu pen pasian pen mia hin hilawin mi teng teng ada pasian ong piang ave mo มีเหตุการณ์ประชาชนประชาชนเหตุการณ์ต่างปีนะมีเอลักดิ้งส่งออมดินมีส่งเอียงคัพปีดีเอ็นเอียไปมีเอวลักษณะเนี่ยมีส่งเอียงคัพปีที่ได้ดีตัวเอ็กซ์แอนด์พูดตัวนั้นเกณฑ์ไปในคัสตอมเกณฑ์ทะเลตุ้งประชาชนฮัมบังฮวยินละอีละเป้าอีเป้าเกลมั่งอีจะเป้าเด็กตักไม่รู้เลยสารเนี่ยกี่ก้อยวะ
นูปาดองตัวลปีภาษาละภาษาเตกเสปีปีของวิจักกอยาลาเมเลมอภาษาละเทมาวาซุฮิปังินออมินะอิภาษาพะตะนะอิภาษาเดงินเออปาเจนาตุงภาษาเอคัสตอมเอคัลเจอร์ปาเจนาอิฟะฮิวาลัวฮางินะอิภาษาเมกิปากตัวคอลเกนเจนมอเดราเกนบังนะกิเตนาของอจิเลวานลายชัยต้องมองปวนซิลินจีเอโรมองปวนซิลินอเมริกาปวนซิลินเฮียอินเดปวนซิลินจีนะมองปวนวานตุ้งอาดิ้งเย็นหินอันวานตุ้งอาดิ้งเป็นเลียหลอกสมลายจังยินเอ็นนั่นกี่ด่านน่ะจีเรดิ้งก็ฮีเลยแค่น่ะกันน้ำปวนก็สิ่งดิ้งอ่ะก็จีดิ้งกันโซนิกของเจนดิ้งอ่ะมั่วอีกอันสุดท้ายดิ้งก็ฮีเลยเฮียการเลี้ยงอ่ะอีกว่าพ่อหมุนอีกสิจ้ะมั่วอาจจะซ้อมคลองว่าพ่อหมุนคลองมึงเสียเลี้ยงอ่ะอีจะอีกเตียนเลี้ยงอะไรไปเลยฮินาปีเอ็นอีดานไปตั้มปีปีมันอะไรไอ้พ่อเลี้ยงกิมันโซฮินาปีเอ็นอ่ะโอ้ยอเมริกาเตะเดียร์จ้าจ้าละมามีเจ้าเตะขัดหน้าเกียนนั่งบังพ่อนะเฮียอเมริกาเตะโน้เพรสบังเพรสเบตเตอร์ยันอาจจะนั่งบัพติสอเมริกาตะเกียบบริติสตุกตะเกียบเจ้าเนาะมึงเที่ยวข้างเงยเก็บปวดขัดปั้นเก็บปวดกันเองเก็บเยซูคริสต์อาคายเจ้าเอ๊นั่งเฮียอาจจะใส่ดาดามอ่ะเอ็นะมีอาจังอ่ะเอ็กซ์สุพอปูดาร์โซเป็นมีเหี้ยนายเลิศเอ็มมาเหี้ยนายเห็นอิสุสัยที่เองตรงอิจฉาไงตัวขั้นเลยเอ้ยอาสังอ่ะเอ็นดานบอลตอมเด้งเองตัวด้านนั้นเฮียเลิศเองอีปูป้าดันภาษาของเปล่าหิจันจันเล่ดานนี่เล่าหินน้ำนี่เล่าหินอีน้ำหินอ่ะอีดานอีคาสต์ของอีคัลเจอร์อีทรดิชันอีคำอีเล่ตั้งอีเก็บอีอารมณ์ที่หัวตะกันอีจุอีเล่ที่เป็นมีหิงมือเลยภาษาไม่มัวได้กิโลมเป็นเลยไอ้ดิ้งเป็นไม่จริงเกมาสุ่ยกันตอนนี้ยัยอีเดนติตี้มังเป็นข้าอีรูลิเจียนอะไรมังอ่ะอีโพลิติกส์อ่ะเอ็นตัลเลยไอ้เกลือจิกราฟิอาโม่ลัมกาฮินาเจนพิชูร์ชันปูร์โม่ตัวยูนิเวอร์ซิตี้ฮอสพิทอลงอมดิเทเลชูร์ชันปูร์ยูนิเวอร์ซิตี้ชูร์ชันปูร์เมดิคอลคอลเลจมีโควิลกัมจังคังตีเอเชียนะอะฮิสทรีเลอไอเดนติตี้พรีเซฟอุดนังมาเอาเฮเบงกาโลร์มินจิเป็นเบงกาลูรูโม่มินบอมเบย์จีเป็นมัมบายเฮกิมอไอเกลี่ยัยดานามินอามินาเคกุตัมมามันอุนาวนากลัมติเลฮัลทักมามาวามุนชินมุนเต็งอามาอามินาเคกวาไอยาไซออนสตรีทคานานเวงคานานจีฮงพีซฟูลมามาลิกิโลมอลาพีซฟูลตัวนโลเดนิเอลโจเซฟกิจิวายัยค่ะลอสยัยเดนติตี้มันส่วนนะครับเฮียบ้านไงดันเฮียลับกะขวามันมาสักเกนะเจริญจันทร์พูดกิจิโลวะเฮียมอเอ็นนะอาพวกป้านะปูจันหางินะลำกาอันนัดจีหินหังทักเตนะฮีลำกาเด็กนอนเลยนะเจริญจันทร์พูดจีนมีเปลือกเด็กเสียมเด็กอินอีกำปลายเด็กเอ็มัดมีดำดังต่อยสางสางใช่ไหมนี่มั่วอินตัวนั้นตัวนาตานาหอตะกาก็เอ็ดเละตัวหลายตะกินะเดลเฮียจงอินน้ำมะกายเตะแบบไปยุหินจ้าที่นะวัดสับเฮียขัดตะแก่หนามอ H O O สวยกายเดียงอ่ะบางอ๋อกายเลยจงลำกัดจิงอ่ะลูกเป็นหัวเดลเฮียไปอ่ะว่ากิโก้ก็บางการนั่นจริงจริงโอเคเอตินายกามิเลตังมีอังเงยเจนเจโลอินเดียกัฟอร์เมนไอโลปีมานิปูร์กัฟอร์เมนอีกามเลตังอะเวรีเปียนนะกามเวเลอาวออนเลนะเวเลอินเดียเตเกมเปียนเมติเตเกมเมมเนมานิปูริเตเกกามงเปียนวะเจเอกุตาไฮไลท์อย่างเดียวมอมีไอเงตากิบะมีเปียกิระมาทัวเวลโกเออหินเออไอเกบิดิงอาวออนเลนกาจีกีไอมีดังไอโลมีน้องเงตากะเปียกเลทุกข์ขาตาเตะกี่ยาวเลยมั่วไอ้จงอีเปียนนะกำมาเปล่าบางเดือนงั้นมีแค่บางเงี้ยเงี้ยไรสักเลยเขาเสพเพชรไอ้มิสเตอร์สันก็เก็บบอลแต่เดียหินก็ว่าหินเขาจงมีปีจึงก็ให้ตาวหินบางเฮียไว้ห้องนะตัวกินเทต่อไปเกลี่ยกินเทต่อไปนะอินเดียไปเป็นนะก
ก็คือคดีงูอีที่เราเรียนว่าที่เราเป็นบางกว่าเห็นจะจีนานะเทเบิลสุ่มเหี้ยมอะกริมเมนต์ไก่ไก่เหี้ยมาเห็นอีกคำอีล้วนได้มีตั้งเป็นสี่หลอดอีเท่าเทียวใช่ไหมนี่อาจจะได้อาจจะก็เหมือนจะได้อุดรงไออากรรมตั้งหนามาเหี้ยมอีกคำอีกคำอีนั้นอีนั้นนะไม่เท่าตั้งปีเลยยาหอยมาเก็บปลาหอยมากรรมไม่เลยตั้งหุ่นนะดีเหี้ยอ๋ออีกคำเลยอีเลยตั้งเห็นดีนะอินเดียกับรัฐบาลกวนเดือดตายเหี้ยเลยตั้งบางสัตว์เลี้ยงแค่ตามันที่พูดกับรัฐบาลเดือดตายนะบางเดียกับการมุ่งเป็กให้เราอิจฉาเดียกันนะบางสัตว์เลี้ยงตาอีมีสาเทบางสัตว์อัตลักษณ์หวยหมู่อมตาคอยเอาพวกแกกราบแกตาบางจีดานี่นะอีกคำเลยตั้งอีหนาวินะอีมีปีลิมิเซียมดิ้งเตะเหี้ยไปเกะทุเรียนเย็นแตงแตงวันแกตายบ่หมู่กูโจ้ใกล้จะเจอกันนะฮีกี่เวปีอิจฉามาอิสาขวาวอิคริสเตียนสาขวาจุดานุสงอดีตเราที่มีตามว่าอีน่ะอิฮิสตอริคัลจีโอกราฟีอิจฉาไม่เห็นคาตาเปียนแค่เลพัสเซียนน่ะเลยตั้งเอาดิเลยเลพันจะกาลังเสียมโนนเปียมุลเลกามเลยตั้งเปียเหรอว่าอิเก็บบิดนั่นเองน่ะอิมีสาเตถาถาเฮียกิวาวเฮียฟรีเดมออฟสปีดขามาอิกิฮีน่ะอิกามุ่งเปียงดิเหตุเราแต่ก็น่ะเรสติคันบอร์ดิ้งหอยจินน้ำมาใกล้เตียงของเดียร์เดียร์เดียมเดียมตลอดเลยนะเพราะ political line นี้ขัดแย้งสาวทะเลห่างคุกกี้ movement มา movement zoomy movement ออกมา population บางจัดลักซ้อมพา movement ปั่นจากความโลมองบางฮะ divide แต่รูป policy อะ stomach policy ruling policy MLA policy MDC policy MP policy เปว่ากี่เวียมอ example เอมิลี่มีง่ายแต่เดมอสิงห์คอนสแตนซีดิ่งดิ้งตาสิงห์ขึ้นราชันลำก็คอนสแตนซีดิ่งดิ้งน้ำขัดที่เวเลยกว่าอิสราเอลเตียงดิ่งข้าลูกปีคอนสแตนซีสายนักเตียงดิ่งข้าลูกปีอเมริกาเตียงดิ่งข้าลูกปีโคลเตียงดิ่งข้าลูกปีเอมายเวเลยจริงจริงอีกมาที่งาจริงงาปีน่ะนังน้ำมีแต่ support against the people จำอ่ะน้ำกาลฮิตน้ำตรงนี้เจ้ากิลากะขัดอาดังที่สุขเสด็จขัดเตะฮิขัดกระเป๋าขัดละวันเต็มฮิสิเดนมุนเฮอีกังเดนมุนเฮก็เอเตลเลยอีกังมันหอยนักสางินะบางอินสวยกายินะบางอินมุเมนปันปันเลี้ยงซองอัตโตนัดยิงเงินซออีเทลเลอิสวยไก่ไก่จ่อขึ้นนุ่งนะอีกัมเบตาเอโกเบตก็จะไก่โกเบตนั่นเองผมนอนหัวใหญ่ละหัวก็สักเป็นเป็นย่อยก็อีกัมไม่เตี้ยเลยสักโลดิมั้งน้ำดังเตี้ยจีนี่ไม่เตี้ยเคลเคลกินี่เลยสักโลดิจีเป็นก็เอกบอลทอมฮิโลอินบริติสเตนมั้งน้ำตอมโซทริบาลเตอมันทันโลนเดียวอันฮิสักเป็นก็เอ้กิมอลลอยอีดานจงกิเทโลมีฮิสตรีติงกิซิมินเอ้ฮิสตรีกิเทโลตูไลบังไอลัมคาจวกลอดีจิเลนี่กัมซัวเตงจินาบังานฮิจิเกโนนัตเตนักวากัมเฮียกัวกัมกิเตงเฮียเอ้มีกัมกิเตงมอมีนเอ้กัมนเบ็ดคุมจีบังฮิงไงตัวทำจิงมาไหมมอฮิงไงตัวทำจิงอ่ะตัวนะเอ็กซัมพลินจิตเลยฮังอีน้ำไงนัดดันเจ้าทุพีหลวงเฮียมทุพีเราเฮียมเทโลกันไปเลยเมย์เตียนก็เตียนสู้สู้หันกับมุขยามอ่ะตัวอย่างของแกนะย่อเมย์เตียนอะไรก็อะไรก็สู้สู้เลียนเลียนอีกคำอีตักตักเตียนอ่ะเท็กซัสวันเด็กสองบุเลนเราหน้าเนี่ยเราก็ส่งกันเนี่ยกี่บอลเด้งมั้งปางงามเลยอาจจะได้มีมั้งไอ้เล่เอ้มีเตนะจวงฮวนเลยอะเกเนฟละกาเดียงะน้ำซอมวาลงอมอะจงมีละกาเดียงะออมาเจดีเวงอมอะมารงอมอะน้ำซอมวาลเตนะเอ้มีเตจวงฮวนแทงแคทเท็กซ์อะฟรีอะวะดอนซากุเฮ้ตีกว่ากะนังมีจงเป็กกว่ากะอะไลฟ์โซโลเอ้มีเตตุงอะตัดเซนดิงอิเซียมัวเอ้มีเตฮุมบิดนะดิงนะปันนะคะโลอะจูแมแมจงทูเกนตาไปเลยก็มีแต่หวนสักนิดนึงนะบางทีก็ปะต่อยเดียวอิจิสางนี่นะบางทีนะน้ำเลยกันแบบต่อยสางดิ้งอ่ะ
อาชุนเอกเกมาสงกันเลยอีมีสาธิตสงเนี่ยเลยอีมีมีสงวันเอ็นสงวันเดียวเลยจีโรวินเมติเตจอาวันหนาเลยบังบาตาเลยเมติเตจเจ้าแห่หอยไหมบัดจึงบังงำลงเอ็มมีเตจวันเจ้านะกูขัดจังล่าจูลงยัยจูตุ้งตาคิดต่อคิดต่อหนาตีเย็นดอมได้แต่ไอ้มีนิ่งเย็นดอมได้หมดมีตุ้งเอาอินกัวฮาโลกัมกัวฮาอิจิเสียมั้งเอ็มมาอินควันซุงเอ็มมาหนังซุงไอเดนติตี้เกมเราเปียมีอะไรนะปั่นนัดสีนำเจ้าปังมีหอยเหลาเตี้ยอิจิหนักหนาดันเดือดใจไอเดนติตี้เกมงั้นเลยยัยจูอินอีปุยป้าขังอ่ะบางจุดกินไปหมดนะเนี่ยบางจุดก็ปัดอาจูค่ะยัยดันจุดโดนค่ะยัยตุกเขียนนักยังไงยัยดันตุไลดินมันตุกเขียนนักยังไงค่ะยาปูเลปาเตนจวนจุดเนค่ะเขียนนังไงวิ่งไอเกลิคัลเจอร์อิตอนดันอินขบไปหมดมามาขัดเอ๊ะอีกลักเหตุตัวจูโลกินะเด็กตรงกิเลสเทโลวีอิโมดิ้งขัดอีลักดิ้งเลยจูเสียนาพัฒนาขัดจูคริสเตียนจอดเชียงเสียนากิเลสเลยมั้งจูอีฟลูปาเลยโอเคอาจีนาเลยทูเกนเทองต้นสักเก่งเงี้ยเลยทูเกนเทเลยเห็นมั้งจูคิดจะเอาไม่ไม่นาเปลี่ยนอีหลักดันอิเชียมลงมาทีลายเสียงท่านจูเนี่ยเกมจิตสันเซนเลยนะกิเลสเทเราดามินจีนไอ้ตาจังเลยนะนาดามเทนักยังไงเลยจีจีเซียนไลฟ์บอคอมเมนต์แบบอะไรไม่รู้จนมั้งจูคิดจะอีปุ่ยไอ้การ์ตูนน่ะจูนักพันลูกกีซ่าจูเล่าว่าเด็กตรงกิเลสเทโลวีน่ะจูเล่าเห็นน่ะสีกิบุยเทโลวีจูจูคิดจะเปลี่ยนมั้งบางจีบางจูฮาจูฮาจูปีจูนิงมั้งพอจูเทล่าอีพูอีแบบไปเต็มอ่ะไอ้เกลี่ย culture ไปเต็มบางบางอย่างปูจุดโต้บางอ่ะจุดเท่าคิบอลปูจุดขอลจี้อ่ะปูจุดขอลมาดังตัวจี้จะมาเป็นเจ็ดมั้งจูเบลซุนจี้บ่หนูไปเต้หนูปีจีไปจีอินเอเด็กเจ้าทุยไปเกณฑ์เด็กจ้าบางอ่ะตัวเป็นบางจุดจี้อ่ะสิงปีบอมเป็นจีเนดิ้งเจ้าอ่ะจูทุนไว้กี่ตัวมันทุนไว้กี่หุ่นกี่เสียบ้างมั้งว่าเด็กนะมาสับเปลี่ยนเด็กนะเฮลามาเตียนทำมันจีว่าขามันมั้งหลวงใกล้เขียนนะไอจีไม่นี่มั้งขายจีเห็นไหนอ่ะว่าเด็กนะอยู่กับตัวกัตตานูนัดกัตตาป้าว่าเด็กนั่งเดียวก็จะวัยดอมมาสายนอยู่ของตัวเทดิวเฮียมอยู่ของลูกเทดิวเฮียมกี่เสียบมั้งมาสับเปลี่ยนอ่ะดอมละเปลี่ยนอะไรนายเลยว่าฮิเทมาเองเจ้าอยู่องโดนสักเทนุอาจิเช่นนั้นประกิจก่อนหัวเป็นมั้ง number one จริงไหมอาจารย์เห็นนะเสียลคุณสุรามีเยี่ยนเหี้ยมั้งรู้วิธีเช่นนั้นปุ๊บจู่ตู้จู่กิจเมนกลุ่มเสียการจู่ตู้จู่ฮาจู่กิจจะว่าเมนมั้งอาจารย์เห็นนะรู้วิธีเช่นนั้น according to the case อาหุ่นและอามุนจินนะตัวท่านนะที่เห็นแล้วเลี่ยมนะใบนะอินสักอินข้างกูตาหลักตาหนังจูมาเกตัวอย่างเงี้ยมั้งจูเล่าความมันเด็กตรงเรียนเล่าใช่ไหมนี่ตรงเป็นเด่นในเกณฑ์ตาอินกัวเข้มโลกัมกัวขาอันซี่ฮะอินกัวฮาโลกัมกัวฮะอินกัวฮาโลอินกัวฮาโลกัมกัวฮะมั้งอิจู culture เป็นสิ่งนั้นได้ไงยะมั้งมีต้นดันติงมีจุนเอกดันติงไอ้เกล็ดมีต้นดันติงห้อยจอยไงตัววะยัยจูเป็นตัวไรขังทักเต็นอีจูวัดเป็นอันนั้นมุมจากเฮียบังอ่ะคิดตั้งการสักในอีไอเดนติตี้เทโลมันเฮียไอเดนไงการ์ตูนไอเดนติตี้เฮียบ่น้ำตั้งเต็นแต่จูว่าการ์ตูนอะไรสังคมมองเลยน้ำตั้งเต็นเลยปาร์ตี้บอลนะมั่วนบบอลนะกิจวัตรนั่นดิผู้บาลังนั่นดิคำพูดดิจีเฮียมั่วเอ็งน้ำตั้งเต็นแล้วก็ไปกิจวัตรเลยอามาอาจูแล้วว่าบังมากี่เทโลเดนอาชีไอ้อะไรเงี้ยอีคัลเจอร์อีไอเดนติตี้เด็กต้องเลี้ยงเทนอะไรเงี้ยไอ้ฟาร์สตัวน่ะโมคัดเลยเฮลเดียเงี้ยนะคันยังก็สิงปิวองโดนสโกจองโดนเทเกย์นุ่งกัจจีเดอโดนเกย์เลยแบบละทุกอย่างเทโลดิน่าไปไหมงูก็เบรก
จีนนะว่าอยู่อยู่สักไหนเทโลมาไหนเสียนอะไรไงตัวค่ะคือเฮียอยู่เป็นตัวไลน์มันเป็นรัฐบาลเลยลิกไลซ์ด้านพลาจวนนั่นเองเอ็นอินบ่อยที่มาไม่ไหวเอ้ยมีเต้นอีปุยป้าเต้นอันนี้ว่าปัดน้ำว่าอีปุยป้าเต้นขังตั้มพิอาปัดยัย culture ยัย identity อยู่เป็นตัวไลน์ขังอ่ะฮวนดีทะเลพอลพีเต้นพัลเดียมขวานเต้นฮวนเทดิ้งบางจีฮิดิ้งไอ้เคลน้ำดังเที่ยวสนาเอ้ยดอนดอนนี่เอ้ยซีซีดิโมคริสเตียน culture อยู่ไอ้เก็บปัดนี่หัววายเห็นมั้ยฟีนหวนใส่เลยอันนี้เรียงเต้นเนี่ยท้องๆในเราเรียงเต้นงอท้องๆนังไหนจีเหล่านี้จะกว่ามันรัดกินเองหรออีรัดอีอามาเลยนะจีจ้ะเพราะตะกี้น่ะอีมีสาเต้หวนใส่เลยอย่างจูเซียดโดนเราเรียงว่าหิงจงหิงจะดีงูเกมันจงตอมจะดีมันจงตอมดีอินเล่าเดี๋ยวของอ่ะเพื่อไม่เตยูของทักขัดเลยปักขัดเอ็นกี่ตอนข้างอีสามมาไปเลยมั้งแต่ปักขัดไหนไม่ต้องพายลงสิเดี๋ยวฉันโดนจังอ่ะเปย์ปะเวียงปะจะเห็นมั้งเปย์ปะอีโจ้ตักตักโดนแรงเปย์นายลูกอีคำตันโดนแรงไปเลยสูนิตุบากี่คำเนี่ยอินคนงานเปย์โอ้โหล่ะอาวักจะมาเนี่ยมั้งอาเสกโอ้หลังไปเฮียเทียนอันวัวมาไปเลยตัวบาร์มาลำบังอ่ะตัวก่อนลำบังอ่ะตัวเดลายมั้งเห็นอ่ะเห็นสิเลยอย่างนี้อีว่าโมฆะที่เราสอนคริสเตียนน่ะต้องกี่สิหัวจูเต้เตะจูเป็นน้ำมันมีแต่งแต่งนี่น่ะกิตายน่ะงักกิสังไรกันนัมเบอร์โฟนเนตเต้การ์ดินเนตเต้ WY เนตเต้ตัวมเนตเต้นูเลปาเฮียแต่เฮียน่าชิมน้อยลงมั้งจูเจ้าว่าปุ่นเป็นมาอีกเดียมดังบอกก็ต้องสู้เหตุนั้นหัวสั้นหัวนั้นสักเวทเดียงเงินตัวมังมันเดียงอีนั้นบางครั้งอีปุ่ยป้าบ้านเฮ่ยมีนายปุ่ยป้าเจ้าคนไล่นะอักกิ่งไงแล้วกิ่งตองสังจวงโดนข้องบ่อักกิ่งงอไปไหนดำกิ่งเงินนั่นไปเลยเอ็นะอีจูจับดานุเละอีคริสเตียนจับดานุอีจีหลอดข้างมันนะเอ้ยอาจังเตสจับเข็ดเฮ่ยอยู่ตัวเฮ่ยเดียงบ่เฮ่ยอยู่ในตอนมันฟันกำลังกายเกณฑ์ที่เย็นเย็นละเงินโดนดีที่ไหนจะลงมั้งจู่นั้นตอนบันฟันกำนักกายเกลี้ยงจีจะลงอีน่ะอีกคำตั้งน่ะตะกี้ตัวก็ทุกเห็นดีป้าน้องเห็นดีเห็นอะไรอีกการจัดเป็นไว้เสียดีเห็นเลยตัวเสียงน่ะอายุเต็กเจียอายุพี่อายุห้าโอ้ดีตั้งอีน่ะอายุเบลกิจิตัววายมเต็กเจียไหมนี่มั้งเฮียป้าตรงคำพักตาโตปัวมีนี่เจียอมัวตุยเล็ดเจียลอยเจียอีได้ทุกแก่น่ะจีอมาเวลามั้งฮิสังอ่ะอีร้องน้ำเราเด็ดดุนจุดโดนเขาที่น่ะจะขัดอันไหนขัดมีหรือไงอันไหนเราปั้นกี่เฮลัยไปเลยกี่โดนห้องเด็ดๆที่มั่งกี่ปากตะกาอมสีนั้นนี่มาสิงอ่ำตัวที่คำสั่งยังงงกี่ตามั่งเอ้ยกอดไอ้สิตายเล็กตายเอวตาตรงนี้นะนี่เราเล่าขัดจุดคำขัดต้องเยอะกี่จัดจัดไปเลยด่าเรื่องไปเลยจีไอ้ culture รู้ไอ้ custom มี identity อยู่ฮีอีปุ่ยป้าเต็งจะมันนะเฮ้ยหอยมาไม่ดังอีด้านจุ๋ยลายเจ้าอีกจีนี่ตัวเลยบ่ Education system ยัดเจ้านะ identity เลยอี culture เต้าเทนนี่นบางจินปานิลาวะ class เอไอวัดลุเจ้านะ humpty dumpty set on the wall rain go away เฮ้ยเกล่ะมอ tinkle little star ยัยที่ nursery rhymes เอสิ่งต่างมีเต็มกินเอลอยาทีโอตอนจีบังกิลข้างไอ้เกี่ยมอ่ะไอ้เกลือดุมเดียวไม่ลาซีเซียลจีต้องยัยอีเอ็ดูเคชั่นซิสเต็มยัดเชนะเดนิกเย็นขินตาอักบาร์บิร์บาร์ดมอ่ะโมดานโอลเอสจีต้องอินเทียไอ้ยาละก็อยากกิปันฮิสทริวบริติชเต็งเกลสังโลติงก็อยากมูดิงกว่าเฮียมเตะจีดันเลยทีนั้นเบลเงินเตะจี้อ่ะปีเบลังไปเวน่าปังไล่มั้งเตะเบลังไปเวตางาตัวน่ะคุ้มเพียกสายเลยคุณน่ะสุกอมน่ะก้มน่ะเชื่อละมั้งจริงฮิตจี้อ่ะกี่กว่าเลยเวล่ะมั้งแนวไล่อ่ะไอ้เหี้ยกี่เวลาตากเป็นแล้วในทางการเงินตัวอุปัติเหตุเด็กๆไปเลย
ตัวอดีตนายกอีกคำติงๆจะมันว่าโจลอีนายกโจลเล่นติงๆน่ะเทพเดียวเลยกิ่งเฮ้ยเฮ้ยจ้ะเด็กติงกิสเล็กกันเลยมั้งไอ้เกลี่ยลูทเทียลเทลลูทเทียลเทลเลสายมันโซนลูทเทียลเทลเลจะขุดกิเลนอาจจะกิหินจักกิกากิเวลมั้งกิกาตอบใจงากูโลกิจันกิจันจีนันกิจันเจริเวลมั้งเฮ็ดจีดานะน้ำดังเตี้ยจัดโลเอ็นอิจัดไอ้เกลี่ยเฟเบลเฟเบลเฟเบลอิจิเตียคงกันหิงปั้นสนะสังักเจียวเลียกุยาห่อดิ่งนูผูละดิ่งปาผูละดิ่งสังักได้กายดิ่งอิจิเตียคงนี่ตั้งไรสังักของเสียคงอยากจะซอกๆกันเลยมั้งอาคอยจะบอกไหนปีตายกี่เดือนเฮ้ยเขาจะนำหุยบังหุยล้าจีบังในห้างอ่ะนี่แหละกูอาคิดตรงนี้อินเจ้าเจ้าจีของมั้งไอ้เกลี่ยเทหันเสร็จเลยบังนี่ตาบังนะไม่พอที่ดีเงินสาดินเทสับเดียวบ่ใช่ใช่บ่มีประเด็นเทดิมัดเทมัดเทหิงเลงอ๋อแม่งเป็นเป็นยังไงล่ะเลียนเป็นเป็นหิงเลงแกกำลังก็ไปดิ้นส่งกำลังจะการรู้ดีเงินเทหันจีดิ้งห้ามเป็นเป็นดิ้งเทอตอนตอนเทตัดจิกาเกี่ยวเงี้ยมอบนับเป้าน่าจะป่าวินน่ากางจะป่าวินน่าทาดูป่าวินน่ามิจะป่าวินน่าอุดปุดป่าวินน่าเกลียดจะสังเทอตอนแต่มันไปเลยแล้วมั้งแต่เสียนี่นะอีกคำสุนัขเต็งเต็งควบคุมเท็จนี่ไว้ห้องเท็จนี่มึงพี่ไอ้บัวเลยตั้งแต่กิโลสิ่งแรกว่าต้องไว้ห้องเดือนพี่ไอ้บัวเอ็นดีเสียนั่นสังขารที่จะได้นะอีไอเดนติตี้วิเชียร์มั้งอีเตะของเหนหินเด็กกิโลนะเออสาวโลคันเตสาวโลคันเตจีนะIdentity le festivals. Valentine's Day. Nungal tangwal te kinga izon ni bang ni wa. Christmas, Good Friday, Hosanna, Palm Sunday. Ye je bel ipui pa pat hilawai ve. Christian lut kit nunga pat hiya. E bang bang hiya poi nei o pang kizat hiya. Sialai tangai chi te bang. Ye dingina.อาหินจิเลงอีปุยปาเตนะคุมทักกิจิวมั้งอีคุมถึงแต่ตักเลยมาร์สฮัตโตบเลยเอพิลกอมตัวหลักฮัตโตบลำอีคุมทักเด่นๆมั้งตัวเป็นดิกนสังนาวมีโควิดไบโอโลจีเชียนะสิ่งนั้นเตียงเซลโมหินนัททักออกมาอีเบอดิกสิตัวเอีคุมจัดเป็นุรอมเตอาหินเราไม่ก็ฟาร์มเองนะมั้งเห็นว่าเป็นคริสเตียนด่าน้องอีกตัวสุดยากิสุอิสวากิสิไหมนี่ว่าเป็น understanding มันก็อินนะเห็นนะเห็นอะไรเด็ดเชียร์ซ้อมปล่อยกิจเวทตัวอุณาว่าเต็มกิจดำเต็นะเต็มเป้ากิจดำเต็นะเอาด่านโอทุนนะบอกมั้งเอ้ยปล่อยกิจเห็นนายใต้ไหนไปแล้วมั้งคริสต์มาสบางตัวอินนี่ฮิชกิจเต็นเลยตรงกิจเกะเกะแล้วฮิชตกิตัวก็เฮจิอัตมสังไปเลยกลุ่มทักกิจตรงเอ็นอีกกลุ่มฮิอินนิวเยอร์ฮิฮุนฮิจิอินเอ็มสามไปแล้วมั้งฮิด่านขะตาอีปอยเกวีเสียส้มปอยกิจเด้งินกุมขัตาขัดเวงตุงเด้งเด้งินว่าเช่นนี้นะเดี๋ยวนางจะน้องสาวเกินแต่เดี๋ยวจะน้องไอ้เอาเชียงหวานแล้วจะให้เราเป็นน้องจิตเลยแหละมั้งต้นปอยไอ้กิจตัวขันน้องมีบ่ต้นกิจเสียต้นกิจเด้งินจางเสียแล้วกิจเสียงจางเสียลมันเตะกิจเสียดินหัวเตะไอ้องไหนดิ้งมั้งโกลปิซัมดิ้งมันเตะไอ้องไหนดิ้งมีเนื้อต่างไอ้องค์กิจดีมั่งไอ้เกล้าสายปีไอ้เกล้าลายนไตรกันมังกิจยาหุ่มปีงาตังทีนี้มั่งงาตังกิจเชียงนะงาต่างปีเราเรียกงาตังกิจตัวอาฮาป่าความดินโดยเพย์สัมนี่จีเดียมาขี้ขัดนี่เดียอะไรไปเกี่ยวเตียนอาจินเตียมั่งว่าแต่โดยเนี่ยมันมีต่างไปกับเทโลให้มันเตียของสร้างให้มันเตียของมั่งให้จ่ายอายว่าเจ้าเงินนะอีปุ่ยป้าเจ้าคนนี้นะเขาขัดเลยเขาขัดนักกิจมุนโกนักกิจตันมั่งกาลมันรู้นักตันว่าเจ้าเงินนะกาลท่านกาลดีตั้งหลายแต่เลยเก๋เขาขัดตาหาวสาขัดเห็นกับตันว่าดิมีคนเตี้ยสองในเลยกับกาลป้าไปล้างมองมาตันจริงนี่จะแต่กับตันว่าตุกิเตงนี่เจ๊ซีไหมมั่งนี่ดังไรเตะเตะของไอกิจเฮดฮันเตอร์ไอเละต้นกี่บางเทโลตอนนี้จีเชียงนะน้องรถน้าต้องแข่งบาลเด็กให้ต้นแล้วมันเกี่ยนเนาะเกี่ยนเนาะตอนนี้จีเชียงนะ
ปูไงเตตนเป็นลำตนเป็นผู้เป็นลำเป็นอัตตนี่นะอาอุปาสันเตโตมาปูดาอภัยนะปูไงเตตนปูเป็นลำตนปูดาปตนฮิเป็นหูมีเฮมเปื่อเตนะน้ำปิตนกิจตอนนี้น้ำนอนเด้งนะตอนนี้น้ำบางจิตใจนะมีมาลตอนหิตัวมีมาตอนปิ้งเป็นเกเบสวงโจดิ้งกะหิเละหัวขัดกะซาดโจง่ายจีกะเน่ง่ายจีเจ้าเดียวกันเทเดียวไรตาภาษาเตะกะเน่ง่ายว่าเจ้าอย่างนั้นเสียกะหอกง่ายเขาเกมเขาปั่มมวลสกิตังสกิการตันตรงอ่ะมีปีกว่าก็ส่งไงว่ากองต้นเหล็กกันมีเป็นเบะมีนางไปฮีเฮียตรงโซโลเตเป็นไอเบะอป้าเบะเฮียมีนางจะไปเรื่องตุนเกย์ต้องทางปูกะหิตากระป๋าทางปัวเฮียเกย์บ้างมางปูกะหิตาเลยทางปูเบะปัติณะเกย์ตรงโซตากระตักแจนะกระป๋าปัติณตรงโซตากระตักแจนะเกย์กันมีเป็นมางปูเบะมางปูเบะเบะไปกันตามอ่ะไอเบะเสียลากิตรงตรงไปเจ๊ะอันดังเตี้ยแต่งแต่งไงอีเลยไอ้กิจีอินไอ้ตักเจียงอินะกันเลียนมิถัดเทมันละหวยเจียงมันเจ้าเตี้ยอีเลยว่าพวาลมุนเสียเทว่าพวาลมุนอิจิเจียงอินะนำปัดวันเห็นมั้งเดียร์ละผมขายดินอาสันนำปัดวันอาเองอาวมอันยำเป็ดอาวมทุ่มเอาดีเอกาจารมั้งเห็นตัวน่ะสักหน้าเดินน่ะยังเอ๋ยังเชียลบางอีปุ่ยป้าเต้หุ่นอ่ะนั่นเรียนมาบ้างเชียลเหรอเหรอเอ๋ยังเชียลกี่จีเป็นอัตัวมิมิมินเชียลกี่จีจะตรงนะยังเชียลมันเป็นตรงเลยนะไอยังเชียลเป็นนี่บางอันหันมาไม่มาเนี่ยนะว่าพวาลมุนเสียทีกี่จีเสียว่ามันเนี่ยนะมีไอ้ต่างไอ้กี่จีเอาอาชีพปฏิทินอันนี้มาต่างถึงเทคนิคอาอินกิมันจะมากองเป้าถึงเทเดินจอมสีอย่างเราใช่ไหมนี่ให้เสียงเตะไปกินตรงอ้ายเทเกย์ตะอุ่นมันหนาหมกไอเทเรามั้งใช่ไหมนี่อีไอเดนติตี้เลยคัลเจอร์เตะเกินเชนอ่ะปูเล่ป้าเต็นมิสีบางันเจ้าวัวอย่าตัวไลน์คริสเตียนนั่นป้าสอดเต็นป้าเล่ตะป้าเล่ขนาดนั้นคอลเลชั่นไอคูมัวนี่บางสักกี่คอยกว่าเตะกี่คอยเจลชิทุนำเจนชิตะคงมองจะเปลี่ยนเฮียตู้หุ่นไล่นะไอปุ๋ยป้าเตะหุ่นไล่ตู้หลายที่นอนเราเหรอไอมะขังเดียวกุมจาเลจิหุ่นไล่ใช่ไหมเนี่ยมั้งไอปุ๋ยป้าตู้หุ่นตัดไปจะเป็นกุมจาตั้มปีฮิตายกุมจางากุมจากุมจาสักยี่หุ่นไล่เห็นหิหัวไม้นะตัวฟอกโลนไอจิหอยไอจัดนั่นนะไอฟอกโลนหุ่นขัดนอมินสเตสใช่ไหมเนี่ยมั้งนั่นสเตสทำมาไปเลยนาวปั้งหุ่นหังดองหุ่นออกมาป้าปีหุ่นออกมาเด็กหุ่นออกมาจีบังสเตียสออกมาไปเลยฮิสเตียสหุ่นสูงอีน่ะอีปุ่ยป้าเต้หุ่นสเตียสอันนี้บางหุ่นอ่ะเดี๋ยวนายตัดเป็นบางให้กับบางเกล้าเจ้าละมิสีเดี๋ยวมั้งมิสีมั้งเจ็ดก็รู้อย่างมิสีคิดจ้ะมิสีสิจ้างอีน่ะหนาวปังกุมจริงแล้วว่าสีบางน้อมเดียวมั้งมีต่างพี่ก็บนเมนสีน้อมเดียงินฮาวสเลียนสมันโจกาลมันโจสีน้อมเดียงินมาเด็กสเตียสตุมานกิเห็นเอ็นหัวเตลกะอันนี้เป็นอะไรเป็นเอ็กซ์เพรสบอลโตเดียเลยต้มกินบอลต้มกินบอลอันนี้เตี้ยโจกว่าเห็นจะเจอคนวยจีนขุดอากตุยต่อยสักคนอ่ะทหารตั้งโลกเตี้ยใช่ไหมนี่หันตั้งเลยนะโวยุนก็มันเมนเตะหิเลยหันไปด้านนั้นหิเลยนี่ตั้งไงนะมาสเปนเป็นนี่นะเลยขวากุนโต้เพนอันว่าโต้เพนจิโมดีใช่ไหมขวากุนเกี่ยวนะจัดทอลุทัดสเตสัดสเตสโนนาดีนะขวาคุณต้องเบต้าหันเลียนเปียลายุนอักวางอมในเกดิ้งฮิบังกวางอิตาเล่อักวางตาเกดิ้งอ่ะฮิุนอาบ่าวง่ายสุดนะจุเลี้ยของกิฟุเลยนะคดีจีดานี่ก็สิงหัวตันุนหัวตุงอ่ะฮันดัลฮิอุนหัวดาลุนอ่ะเลี้ยปนุอาหารไปดันจีไหมนี่มั้ง
เห็นอธิวเรียไปด้านตัวเชียงเองบ้านใดได้กินก็อิสุกตาใช่ไหมนี่อินอธิวเรียไปด้านนี่นะเกณฑ์ตะเลหัวเป็นอาหารโตด้านใช่ไหมนี่มั่งกินฟูด้านให้ตะเลฮะไอ้เด็กอีปุยป้าการจะรับปฏินะเฮ้ยมิชีเฮ้ยเตะอีคัสตอมไอเดนติตี้มั่งน้ำตั้งเตะสีเด็กอินปัวเอ้ยสุงาคุยบางเนี่ยป้อนวงกิสิลมั่งว่าเป็นมีโอกาสแล้วเดินใจแกนี่นะนั่นตัวนั้นตัวนี้เนาะแกสุ่มไปเนี่ยมั่งป้อนวงกิสิลจากเจ้าละมูเทลเอาไอเดโลจีปฏินะตัวมิชิขาไปจากินะวงเมลมูลินาหินตัวสาหนุ่ยนะอันนั้นเสียก็อาจารย์บอกคนเอาไข่สักขณะคัดเตะดุ่มกิมเกย์นั่นนักองศ์กี่กินตัวอาคมิสิขาเที่ยวเที่ยวมโตมิสิอินกิกาละเลี้ยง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 โดยก้าวละใช่ไหมนี่หลังใช่ไหมนะมอที่นั่นต้มตัวมิสิสุ่งอ่างบุตรจังหิงกินนอนให้ช่วยกาขัดกินนัวหิงส่งช่วยตะกะเฮ้ยตะกันมีอุปติเรนต้องเลี้ยจินกาขัดกินนัวหิงก็ไม่ช่วยเพราะบ้านไหนปุ๋ยปาเตหุ่นละมิสิมองฟุ้ยปะปะเราสอนเขาผมนักก็อยู่มั่งเพราะว่าเราปูเตี้ยแล้วหาดกิตังทีโลไอจีไอเดียินบางข้อก็อยู่ว่าไอเอ็มสิทูของสิเตียวกว่าบางเตี้ยตัวเตี้ยมีเข็มไปจะกี่ก็เยอะฮะตัวการมันจะสมันจะหาสัญญาณเตี้ยมั่งที่เป็นศิลป์กิจดีบ่ศิลป์ไอจีเจ้าเนี่ยนะล่างบอมกี่ก็เดียวอินหัวก็เดียวนะตัวบลานสุงะล่างสุงะก็อีเดียงุนะอันว่าอย่าซ้อมนี่เขาสารนี่จะเล่เขาสารเรียนงานมันก็สมันจะเตะได้ไกลเสียงามอ่ะมาเตะมันโคจานนี่นะเขาเก็บเขาปั่นมันอาจจะตากไกลเสียงอ่ะห้ามอินเดียงุนต้องยังเดียงุนนุ่มไม่ขอรู้ว่าจานเขาว่ากัดจีไหมเดียงุนอินว่ากุศลมามาเสียงอ่ะตัวสิทุกายเยอะๆหัวบ้างอ่ะสิทุนำเส้นก็จะเป็นหัวปัญหากีฬาหินปีนว่าสเตจองไปเห็นนู่นนะกิสิลไงคนเรากิมล้วมามันนาเซมกิมลัวเขาสาวเขานำเสกอปะจ้ะสิทุนนำเซนี่นะนาเกษมีเจมอว่านำเสียเป็นไอปุ่มตรงผนังปวดเหี้ยตัวว่าศิลปะเป็นที่โลลางเป็นที่โลมองว่าเป็นว่าสิทุนนำเซนี่เจหัวในพอลเปียลางสิทุนนำเป็นอันนำดันตัวมาเป็นเลยหัวมันนำเซนี่มีสีของหาดปนาอโตแคบแจ้งว่าอันนั้นปนามว่านำเป็ดตัวไม่หิงสีดานเลยการหิงตะเกียบหลงมันหิงนะว่าปนาชิทุนนำใจหนึ่งจะต้องไปแค่ต้องเปลี่ยนแค่ใช่ไหมนี่กิทอยนาทุ่งต่างเย็นเนี่ยกลัวบางเตี้ยกิทอยเจียวกิทอยจีเจียงนะข้อสูงบ้านนัดเชียบางอมเทอดำเทแล้วมีนออกมาเวลามั่งอย่าเดินติดๆนะกุมขาตาจีนะเขาถอยกี่เสียงมาเลยมีมาเป็นเดินเตะอยู่เลยเกณฑ์ทางเรียนมั่วเขาถอยกี่เสียงเขาต้องมีนะหวังถอยเรียนกูแจ้งนะเขาสุงาลำปีรูแต่งตึงเขานอนละสอลดังหน้าตึงกี่เดียกุนสอลหายเดียกุนที่วันสักกว่ามาหลุดเทลุจีเดียกุนตัวลำปีแต่งตึงข้ากูแจ้งอ่ะองค์กี่ถอยเดียกุนหัวสุงาตรงเขาสุงาแต่งกว่ามาปวดแค่เทลุอินวิบังกูเดียกุนว่าพริสเสียงปู่กิจิมะข้อสงะดิตังลัสปุ่มตู้อิจิเดียมะเสียงปู่ขัดกินเองเนินว่าปานังถอยเดียงินผู้ของสังดินนาตูกุมสุกันนักเชียนนักเชียนที่ห้องเกเฮลากุมห้องเฮลาเจียข้อสงดำนาดียินใช่ไหมนี่อาอมนายเราปีอมเราเรียนอ่ะกิดานายสิ่งไม่ว่าอุยของอุยชีของมั่งอีไอเดนติตี้ฮิสทรีคัลเจอร์ตัมปีเกนตาตุนินขังทักเตกะอีฮิสทรีอีกปะนาอีเปียนเลมูร์นาเทโลตัมปีเตกะบังบังเฮียตูไลขังทักเตนอีไอเดนติตี้อีเรสตอร์เกเลมันทันเทนะดิงบังบังอมะยาบังฮาไยปอยมอยาอีขังฮีเดลลาไมเกอร์คิดบังนะคริสเตียนคาตินาคริสเตียนนั้นอาจจะอีเดียนลายเสียงทุนักเย็นบางนะน้ำขัดอาดีนะภาษาเนี่ยนะไอเดนติตี้อิสุเทเดียกับฮิสตอรีอามิฮิงกำไรตั้งอ่ะของตัวมุกไอหัวอิจุอิเล
ฮีน่ะอีน้ำดำน่ะอีสุอีเที่ยงกี้ยาอีสุอีนบกี้เลยบังเก่งเก่งเลยจังด็อกิวเมนลายเสียงโทรมาพี่อ่ะมิลมอสีน่ะตานกุลข่ายหลายตะกินไอเอ็นนวมเต็นหินน่ะไงหินไอเอ็นนวมเราเต็นอาศิโรเวเวจีบังอาโมบังเต็งเงี้ยเลี้ยงส่งอิจุเกลเลยเวลาจุยเราเตียเดียงนะอจุยเราเตียเด็กขี้เราเวน่ะอันนั้นพินทัวกี่ฟอไว้ว่าปล่อยมาละกันทุกคนลุยลายของหอยตะเคียนเลยมะกายอารีดาเตอคุ้มปีเตอไอเกลเซียมปูเตอจุยเราเวน่ะมีพินทัวกี่ฟอว่าล้ำตั้งกระสับเกี่ยเขียนนะเกี่ยถั่วเดือดดิ้งจอยทุกคนทักกันเลยเยซูน่ะมีมาลายาโมทุกคนลุยลายเพราะนักท่องลุงโกเกโบหัวจงเบบีตัวเราตัวตั้งนักมวยเยอะ identity เลย history เตยสุดเชียงนะ confusion กินยาลนะตั้มเทียมมาตัวเนี่ยนะ point เตย a valid อดีกาเฮจีกว่าเฮียมขันองยาลสมทะเลนังนักกิน defense อุดยามมาอาฮีนะไปเตยเตยมาฮีนะมา identityอามาคัสตอมคัลเจอร์ป่ายาองเนียลเลเวลอามาเลยอามาเนี่ยเก่งไม่ยินจินอามาเลยอามาคิดสิมอลลายเสียงทวินาอเดลูอามาเลยลายเสียงทวินากระดุงจุยดีกันนะอามาครอสพอยต์ของจุยเฮนเซเวลไอ้จงอินน้ำอีกกามาดีกันนะนายเสพเลยไอ้ไอเดนติตี้จุยปีดีงี้ยามอเจสุนุสุเขียนเทบังอายอมเลเวลไอ้ส่งฟาริสัยเทบังอายอีเลเวลคอมเพลนของเทมันเตทูน่าโอ้ก็น่าจะส่งเจสาวตัวเองวัยพีเอเทนด่านบอลว่ามันเลยบอลนี้ของอุดตะเคียกว่ามออัธารุสปีกิ่งน่ะไอ้เคลอบีบองบองไอ้ส่งอักบอลว่าทูน่าขัดเวว่าผู้ลังคันเปล่าตัวเอ็กซ์เอ็มดีซีเชียร์แมนเปล่านะเดียนะผู้เทบังเดียงน่ะสบิลกี่ปีเฮียมาจังตรงอ่ะวันตอนกูอิดีละนัวมโลปูเตนะตูเตอินบามาโลจะปูตูเตขั้นเสบามาจังอ่ะนัทเฮต้าอุจินะสบิลอาตุปูเตนะเนวะจิอับังจิฮวนเดียวสบิลนะเจียเฮียของปูเตนะตูเตนะเสียบดึงก็เสียบลงมาละสบิลแกกว่าของเอ็นด่านะก็จีฮามอมองอ่ะนะเจียอัลลาห์อัลลาห์หวยไปเลยเห็นขัดเตนะอุปาสรุปยังนิ่งพิสัจจิงอ่ะพิยาอีจีอู้ไปนะจีเที่ยหางคงขัดตาอีน่าวเที่ยเขาอีนี่มองเลยเป็นสรุปไอ้หน้าตาเที่ยวมาดิอีการจังกิจไอ้หิสาอมเกงูปีน่ะเอ็นวักซิมโมน่ะเปล่าสิ่งหามสิโลนุ่มติงดูอีสอมบอกเขาโม่ที่ติงเด็กหนึ่งกันโม่ตัวไหนข้างในเต้นเอเจน่ะค่อยๆอย่าไอเดนตี้เดียวมังสักว่าอิมินเตียวอิริลิเจียนเตียวอัตโตมนาดินยัยดันคนเดียวเดียวคริสเตียนปฏิเทียนปาตปาเลยเขาเสียงโทอีเบียวมั่วยัยเดียกอะตัมโซปาเลยตปาจูเมลกอดมั่วฮีคริสเตียนเบียกมาสังเอมีเด็กกว่ากิเบียอีปัสยานุขันุเมียปัสสลคริสเตียนอะบังทุมียขัดคริสเตียนเบียกมามันมาสิปีจีอะมั่วสุ่มต้องเบียกนะทางเขาเรียนต้องปีจีจะปัสสลให้เราเดียวไปเลยมั่วเด็กเดียงปีจีจุภาษาเลวตัดเจ้ากันนะทางเขาเรียนเราปีกิรัตเทนัยนะมีหิงบังบังอากิรัตหุนอมปีเตียกากิรัตหุนอมอดัมเลเอวีหุนไลน์ซงลูเซฟาร์ดอยบังไปฮีกุลินันตะกิลันแล้วมั้งฮีบังบังนะทางเขาเรียนเราปีกิจิตเอ็มยูเมย์ไอเล่ last question ไอเล่ไอคริสเตียนปัทเทียนอิเบตาวะมั้งอีปะเทียนมาสติโอขันวังเดียมอามาเอ้มเกมไรเฮียเกมนอนรอกว่าเฮียอีกำเบงดูคริสเตียนปะสิปะเทียนมั่วไอเกเลยอีปะเทียนมาสังเบียกเป็นอ๋อจานสกัดมีขัดตะกี้บุญนะโดยทุกกิจเป็นโดยอมลูกเย็นเย็นเละเฮล่ะอีปุยปังสาวเขาเบียกหนาแน่เลยหุ่ยเย็นเย็นเละหังคริสเตียนส่วนงานเราดีมั่วโดยมั่งความเราเห็นเลยคริสเตียนส่วนไงเราดีคริสเตียนทำไงเราเห็นบ้างอ่ะอีปูอีปาเตน่าหิมอัสเตสหุ่นลายตะออมินกิเหียนหุ่นมอีปูอีปาเตหุ่นลายนักว่ามันเล็กไปออกไงเราลงเป็นอะไรไงเราโม่อะหุ่นอะหุ่นอมอะยังไงอีปาอีเทลอีดิกนิตี้อีไอเดนติตี้
วายดิลินคริสเตียนอาหุนจิลาขันตกนั่นเองอาหุเซียมปังเลเลวันบอลปาลอาเซียมปายนะเอสเตสดิ่งอาหุนตุนสักตกนาโนมินว่าเป็นอิทธิเซียมเกลิอีกการจะอีกการต้องมีเจ้าอีไปดูดิ่งไอ้ยะตัวนั้นสั้นสั้นลงเนื้อเจ้าอีบอลบังไอ้เกลิมันเลมวายจูอีเจ็บบังตัวนั้นอาจูตักตั้งไงนั่นล้วนสิงเปียบอลเลยไม่ละมั้งกว่าเสียหน้าสั่งตัวลายยังก็วางโดนสกุลกิจเจ้าหัวจะปูเทดอ้อมในเจ้าบังอ่ะหัวดันเอาหุ่นอัสเตสันไปเดลิจิโมยไอเดนติตี้นะฮีนาเทเจนจิตุงตังโฮลิมนาหุ่นขบขับไอเกนตาวะตัวเนี่ยเอพิโซดเดนเฮตันนิโซดิวะยัยทัวกว่าเฮียมินโนมาออนรีเซิร์ชไอเกนน้ำมูดันไอเกนตัวเกย์ไอเล่อามาฮีดิฟเอนซ์ดิ้งอพอยต์เดนดิฟเอนซ์ดิ้งมันซากิเกย์เฮียยัยฮิสทรีเทลฮีอิสุกตัวกว่าเฮียวะก็ยตักมีฮีวะบางอย่าง history วิธีเกี่ยวอะไรขับเวจันนี่อีเต็นนาอีเปียนนาอีคอปี้ยัยมันอะไรปั่น refuse จิตันไปเลยงั้นกินออกเทียงยะมีไอ้ข้ากำจินแต่งินเทียต่าวะไอ้จะกินอะ history ว่าสุนักมาบอกว่า identity พวกหลังสาวโมฮีไอ้ zoom ีเตลี history สุทักนนี่วะคูตุงตุงสุนขัดปันเพียงคิงเงยหังเงยจิเป็นโอก็อยากเห็นข้าฮิวาจิข้าอิจฉาทักว่าไงเดียร์เฮ่ทุเนียดินฮอนบิลวิกเกนฮอนยัยแต่ในโซ่พันเดียร์เฮ่ยัยเอพิโซดเด่นเด่นคอมเมนต์น่ะอาร์กิเมนต์น่ะพอยต์ออฟวิวไอ้เกลน่ะออบเซอร์เรชันเดียวคอมเมนต์เกนเซลดินบางทายทุนคอนเชียร์เฮ่ทุเนียดินยัยแต่ในฮอนสักพันเดียร์